ఎల్ల మబ్బులతో కూడిన ఒక ఉదయమన చిన్ను అనే మేకపిల్ల మంచులో ఆడుతుంది. కొద్దిసేపటి తరువాత బొమ్ము అనే కోడిపిల్ల పరిచయమవుతుంది. చిన్ను బొమ్ముతో ఆడుకుంటూ ఉంటుంది. ఎప్పుడు దాని రెక్కలు చలికి వణుకుతున్నట్టు గమనిస్తుంది. తన దగ్గరకు బొమ్మును తీసుకొని కాపాడుతుంది. చిన్ను బొమ్ముకి తినడానికి గడ్డి తీసుకుని వచ్చి దాని ముందు పెడుతుంది. బొమ్ము చిన్న చిన్న దుమ్ముల్లా తింటుంది. స్నేహం బలపడుతుంది. వాళ్ళిద్దరూ మంచు దిబ్బలలో ఆడుకుంటారు. గాలి చల్లగా వీస్తుంటుంది. ఎండలో పరిగెడుతూ ఆనందిస్తారు. ఒక పెద్ద చెట్లు కింద కూర్చొని వాళ్ళిద్దరూ సాయంత్రం ఒకరినొకరు చూసుకుంటారు. చిన్ను బొమ్ముతో నీవు నాకు సోదరిలాంటివి అంటుంది. ఒకరోజు బొమ్ము కొంచెం అలసిపోయినట్టు కనిపిస్తుంది. ఆడటానికి వెళ్దామంటే రాదు. ఒకరోజు చలికాలం రాత్రి సమయంలో చిన్ను తన శరీరంతో బొమ్ముకి తాపాన్ని ఇస్తూ నిద్రపుచ్చుతుంటుంది. చిన్ను ఆశతో చూస్తుంది బొమ్ము బెటర్ అయిందేమో అని. కాని బొమ్ము తిన్నట్లేదు. బొమ్మును వైద్యుని వద్దకు తీసుకుని వెళ్దామనుకుంటుంది. చిన్ను బొమ్మును గ్రామం చివర ఉన్న పెద్ద కోడి దగ్గరకు తీసుకెళ్తుంది. పెద్ద కోడి బొమ్ము చాలా బలహీనంగా ఉంది, విశ్రాంతి తీసుకోవాలి అని అంటుంది. చిన్ను బొమ్మతో కలిసి ఉన్న జ్ఞాపకాలను గుర్తు చేసుకుంటుంది. మొదటి ఆట, చెట్టు కింద కూర్చున్న రోజు, మొదటి చలి. ఆ రోజు సూర్యుడు బయటకి రాలేదు. చల్లదనం గట్టిగానే ఉంది. బొమ్ము మళ్ళీ బలహీనంగా అవుతుంది. బొమ్ముకు ఇలా అయిందేంటి అని బాధపడుతూ ఉంటుంది చిన్ను. చిన్ను బొమ్మును నవ్వించేందుకు నాటకాలు వేస్తుంది. బొమ్ము మెల్లగా నవ్వుతుంది. అదే దాని చివరి నవ్వు అవుతుంది. వాళ్ళిద్దరూ సాయంత్రంలో ఆస్వాదిస్తుంటారు. నిన్ను ప్రేమించాను చిన్ను. నా చిన్న జీవితం అందంగా మార్చింది నువ్వే. నువ్వు లేని ఈ లోకంలో నేను ఉండలేను అని బొమ్ము అంటుంది. నన్ను మర్చిపోకు. చిన్ను బొమ్ము దగ్గరకు వచ్చింది. అది కదలలేదు. గాలి ఆగిపోయింది. అంతా నిశ్శబ్దమయింది. బొమ్ము తుది శ్వాస విడిచింది. చిన్ను బొమ్ము ఉన్న చోట దగ్గర కూర్చుంటుంది. దాని చిన్ని రెక్క ఒక్కటి దాని ముందుకి వస్తుంది. చిన్ను ఏడ్చుకుంటూ ఆ చెట్టు కిందకి తిరిగి వస్తుంది. అక్కడ బొమ్ముతో ఉన్న రోజులు గుర్తుకు వస్తాయి. ఊరిలో కొత్తగా పుట్టిన కోడిపిల్లలను చూస్తూ నడుస్తున్న చిన్నుకి వాటిలో ఒక పసిపిల్ల బొమ్మును గుర్తుకు తెస్తుంది. ఆ భావంతో ఆమె దానికోసం తిండి తీసుకొస్తుంది. చిన్ను ఆ చిన్న పసుపు రెక్కను ఒక చిన్న కొండపై ఉంచుతుంది. ఇది బొమ్ము కోసో అని ఆమె బాధతో నిస్వరంగా చెబుతుంది. చిన్ను బాధతో ఆకాశం వైపు చూస్తూ ఉంటుంది. ఆకాశంలో బొమ్ము యొక్క నీరు ఒక వెలుగులో కనిపిస్తుంది. ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ లైక్.